아이고, 먹느라 정신이 없네요. 지금 온도도 33도 정도 이제 돼가고요. 한 열흘이면 이제 밖으로 한 20도 정도 되니까 여기가 나와도 될 듯 합니다. 21도. 색상도 상당히 이쁘죠. 지금 먹느라 정신들이 없습니다. 전부. 보세요. 병아리는 볼수록 귀엽죠. 그러니까 시름을 잊게 해준다고 해야 될까요? 이 맛에 병아리를 키우는 듯 하네요. 모이를 거의 흩어놓죠. 자주 그러는 편이죠. 발로 타타타타. 세라 아래서 전부 이번엔 태어났는데 모양이 약간씩 그래도 틀리더라고요. 근데 꽤 똑똑해요. 동물을 좋아하시는 분이 한번 키워보실만 하죠. 잠깐 보여드릴까요? 아이고 귀여라. 많이 컸어요. 아주 작은 알에서 태어났는데 그래도 요 녀석이 암컷 같고요. 보시기에 요 녀석이 수컷인 듯해요. 지금 보면 꽁닭은 잘 모르겠습니다. 조금 더 커봐야지 알 듯해요. 세라마는 암수 구분이 어려서도 조금 가능하거든요. 그래서 조금 가늠이 되는 거죠. 동물을 좋아하시는 분들은 한번 키워보실만 하죠. 알에서 부화하면 아주 깨끗해요. 관리만 잘 하시면 뭐 크게 문제될 건 없을 듯 싶네요. 제가 알도 분양하니까 알도 분양하죠. 그러니까 병아리도 분양하고 한번 문의해 주셔도 될 듯 하네요. 그리고 사이즈가 크지 않는 사이즈들이라 키우실만 하죠. 털색도 정말 예쁘죠. 보시면 지금 소리는 세레마가 우는 소리예요. 세레마도 소리가 다 틀리답니다. 종류에 따라 종류도 여러 가지고요. 소리도 각각 다 틀려요. 그러니까 좋은 세라마를 키우시는 게 훨씬 낫겠죠. 이왕이면. 꽁닭도 어떻게 교배됐느냐에 따라서 그래서 이제 다 색상이나 그런 것도 다 틀리잖아요. 그렇듯이 세라마도 그 종류가 다 틀리기 때문에 잘 고르셔서 키우시면 한 10년은 넘게 살겠죠 아마 대략. 제가 앵무새를 한 20년 키웠다고 해야 될까요? 뭐 크지 않은 모란 앵무 같은 경우부터 시작해서 이제 키웠었거든요. 이제 병아리를 키우기 시작한 건 한 2년 정도 됐을 듯 합니다. 분양을 많이 보냈죠. 귀엽죠. 지금 내는 소리는 백봉오골개가 내는 소리예요.
쟤도 분양을 제가 보낼 예정입니다. 소리가 약간 크죠? 전부 알에서 부화시킨 녀석들이라 아주 깨끗하답니다. 또 매일 청소해주면서 이제 키운 녀석들이라 건강한 편이죠. 제가 처음에 닭을 한 6년을 키웠어요. 근데 이제 받아서 키웠거든요. 그 조금 키우던 거를. 근데 알을 엄청 잘 낳는 거야. 그래서 알을 하루에 하나씩 이제 줍는 그 재미에 키우기 시작했었죠. 이 녀석이 제일 어려요, 실은. 늦게 태어났어요. 근데 귀엽죠? 응가 있어요, 응가. 이 녀석 이제 껌이다. 아니, 백봉이 저렇게 시도 때도 없이 잘 우는 편인데 귀엽긴 귀엽죠. 근데 이제 소리를 많이 내다 보니 제가 분양을 할까 지금 생각 중입니다. 이 녀석 아주 작죠? 다행히 꽁닥하고 크게 싸우지 않아서 합사를 했답니다. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 사이즈가 틀려도 같이 잘 지내죠, 거의. 합사만 잘 되면 뭐 크게 문제는 없을 듯 해요, 병아리도. 네, 감사합니다. 안녕하세요. 누구예요?